오늘 주일 말씀을 통해서 우리 모든 성도님들이 연약한 부분들이 치유되고 강한 전도자 서밋이 되기를 주의 이름으로 축복합니다. 今日の主日礼拝を通して皆さんの弱いところが癒され、ますます強いサミットとなられることを願います。 오늘 강단 말씀은 베드로전서 말씀을 통해서 전합니다. 本日の講談メッセージは第一ペテロです。 이 베드로전서는 사도 베드로가 로마 제국에 의해서 핍박을 받는 교회들을 향한 편지입니다. この第一ペテロは使徒ペテロがローマ帝国によって迫害を受けている初代教会に向けて書いた手紙です。 야고보서나 시브리서도 이 박해를 받고 있는 교회들을 향한 편지였습니다. 前に見たヘブル人への手紙、またヤコブの手紙も迫害を受けている教会に対して書かれたものでした。 그 박해는 유대교 사람들에 의한 박해였습니다. ヘブル書またヤコブ書の時の迫害はユダヤ人による迫害です。 오늘 이 베드로전서에 나오는 이 박해는 이 로마 제국에 의한 박해였습니다. ですが今日の第一ペテロの時代に起こっていた迫害はローマ帝国による迫害でした。 왜 하나님께서는 이런 박해를 교회에 허락하십니까? どうして神様はこのような迫害を教会に許されたのでしょうか。 목적이 하나님은 교회를 강하게 하기 위한 것입니다. その目的は神様が教会を強くすることでした。 그래서 세계복음을 하고자 하는 것입니다. 私たちを強くして世界宣教がなるためです。 그것을 우리가 안다면은 지금 현실 우리 앞에 있는 여러 가지 문제들을 감사해야 합니다. このことが分かると今私たちの現実にある問題や試練に対して感謝することができます。 나의 연약한 부분들을 치유하기 위해서 하나님 문제를 주신 것입니다. 私の弱さを癒すために神様がくださっている問題だからです。 아주 강하면 문제도 오지 않습니다. 自分が完全に強ければそもそも問題も来ません。 같은 사건인데도 약한 사람에게는 문제가 되지만은 강한 사람에게는 문제가 되지 않습니다. というのも同じ問題だったとしてもそれは弱い人にとっては問題になりますが強い人には同じ問題も問題にはならないのです。 우리를 강하게 만들려고 그래요. 私たちをそのように強くしてくださるためです。 그래서 나를 강하게 만들어서 정말 세계복음화하는 주역으로 만들고자 하는 것이 하나님의 목표구나를 알면 감사가 됩니다. 私を強くして世界宣教をする主役にすること、これが神様の目標だということが分かれば感謝できます。 하나님의 약속, 언약은 반드시 이루어집니다. 神様の目的、契約は必ず成し遂げられます。 우리를 버려두지 않고 반드시 우리를 사용하셔서 서밋으로 사용하려고 하는 神様 것입니다. は私たちを放っておかれることなく必ずサミットに立てて世界宣教に用いようとしておられます。 어떻게 하면 강해집니까? ではどうすれば強くなるでしょうか。 이 핍박은 바로 로마 제국에서 왔지만 사실은 마귀로부터 온 것입니다. 当時の迫害はローマ帝国からの迫害ですが実際には悪魔の攻撃です。 우리들에게 오는 문제는 사실 사건을 통해서 오는지만은 실제는 그 배경에는 마귀가 역사합니다. 私たちに来る問題というのは実際的には目に見える形では人によってあるいは事件によって来るものですがその霊的な背後には悪魔があります。 즉 로마 황제들이 박해를 했지만 로마 황제들은 마귀는 아닙니다. つまりローマ帝国ローマ皇帝が迫害をしているんですがそのローマ皇帝そのものが悪魔というわけではありません。 그 사람들도 그리스도가 필요한 사람들이에요. その人たちにもキリストが必要です。 그 사람들까지 복음화하다라고 하기 위해서 그런 일들을 허락하신 것입니다. その皇帝たちまで福音化しなさいという目的を持ってこのような事件も神様が許されたのです。 우리 예를 들어서 건강에 문제 있다든가 사람을 통해서 문제 있다면은 그 강하게 하기 위한 것이 목적이란 말이죠. 例えば私たちに健康上の問題があるあるいは人間関係上の問題があるそれは私たちをより強くする神様の目的があります。 경제적으로 머리면 경제를 강하게 하기 위한 하나님 계획이 있습니다. 経済上の問題があるならば私たちの経済を強くしようという神様の目的があります。 어떻게 하면 강해집니까? ではどうすれば強くなるでしょうか。 우리가 믿는 주님이 그리스도가 진짜 사단 마귀를 멸하시는 왕이라는 것을 정확히 믿는 것입니다. 私たちの信じるキリストが誠に悪魔サタンを踏み砕いた大なるキリストだということを信じる時です。 그걸 믿어지는 만큼 강해집니다. このことが信じられる分だけ強くなることができます。 마귀를 멸하신 왕이라는 것이 믿어지는 만큼 우리는 승리합니다. 悪魔を打ち砕いた王であることが信じられるほど私たちは強くなることができます。 그게 복음 중에 복음이에요. これが福音の中の福音です。 하나님께서는 우리 인간에게 주신 복음이 창세기 3장 15절이라는
원색 복음입니다. 神様が私たち人間にくださった一番の原色福音は創世記3章15節です。 그 복음은 뭐냐? 바로 뱀의 머리를 상하게 할 메시아를 보내겠다는 약속입니다. 創世記3章15節の福音は何ですか？蛇の頭を踏み砕く女の子孫メシアを使わすということです。 우리를 공격하는 마귀를 우리를 노예 삼았던 마귀를 멸하실 메시아를 그리스도를 보내주겠다는 약속입니다. 私たちを攻撃して奴隷にしてきた悪魔サタンを踏み砕くメシア救い主を使わすという約束です。 약속하신 대로 마태복음 16장 16절 베드로가 고백했습니다마는 주는 그리스도요 살아계신 하나님의 아들이십니다. 바로 예수님이 바로 그분이십니다. その約束通りになりました。マタイ16章16節でペテロが告白した通りですが、あなたは生ける神の御子キリストですとあるように、イエス様がそのキリストです。 그 그리스도는 왕이신데 구체적으로 얘기한다면은 사단은 어떤 사단의 역사를 꺾었느냐면은 히브리서 2장 14절과 15절 말씀입니다. キリストは悪魔を踏み砕いた王なんですが、具体的にどんな悪魔の仕業を打ち砕いたのかというと、ヘブル2章14節から15節に書いてあります。 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종노릇하는 모든 자들을 놓아주려 하심이니. そこで子たちは皆血と肉とを持っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 마귀는 죽음의 세력을 붙잡고 가지고 있습니다. 悪魔は死の力を持つものです。 그 죽음의 세력을 가지고 있기 때문에 사람들이 무서워하는 거예요. この死の力を持っている悪魔なので、私たちは一生涯死の恐怖につながれて恐れているわけです。 죽음이란 게 무서운 거예요. 死というのが怖いのです。 그 죽음 자체는 무슨 인격이 아니죠. 그 죽음을 그 세력을 가진 존재가 마귀란 말이에요. ですが死そのものには何の人格もないでしょう。この死の力を持っているものが悪魔であるわけで 그 す。 무기를 가지고 우리를 두렵게 만드는 겁니다. 死という武器を持って私たちを恐れさせます。 그래서 로마 시대 때 너 그리스도를 믿으면 죽이겠다. 그런 식으로 공격해 왔습니다. 実際にローマ帝国の迫害というのはキリストを信じれば殺すというふうに脅かしてきました。 여러 가지 우상을 만들었고 거기에 숭배하면은 살려주겠다. ローマ皇帝のさまざまな偶像に拝めば生かしてある。 그러면 죽음이 무서운 사람들은 예수님을 안 믿고 우상을 숭배하겠죠. 死が怖い人はイエス様を信じるのをやめて偶像崇拝するでしょう。 마귀의 전략입니다. 悪魔の策略です。 근데 그 마귀를 죽음을 세력을 붙잡은 마귀를 멸하신 그리스도를 믿는 사람에게는 죽음이 두렵지 않아요. ですがこの死の力を持つ者、悪魔をキリストが踏み砕いたということを信じる者は死が怖くありません。 구체적으로 얘기한다면 죽음이 안 무섭단 말이죠. 具体的に言うと死が怖くないのです。 그런 사람은 내가 마귀를 이기고 있다는 것을 알고 이기고 있는 사람입니다. そのような人たちは悪魔に勝利している人です。 근데 죽음이 두렵다. ですが死が怖い。 뭐든지 두렵다. 何でも怖い。 뭐 하여튼 사람 만나는 것도 두렵고 일도 두렵고 그러면 내가 지금 마귀에게 지고 있는 거예요. 誰かと会うのも怖いし、何かをするのも怖いし、仕事も怖い。もしそう思っていたらそれは悪魔に負けてしまっているということです。 이기도록 만들기 위해서 하나님께서 이런 시련을 주는 것입니다. ですがその怖さに勝利させるため、克服させるために神様は試練をお与えになりました。 그러니까 시련이 오니까 이기기 위해서 왕신 그리스도를 내가 믿어야겠다, 붙잡아야겠다 그렇게 믿음이 되는 것입니다. 試練にぶつかった時にこそ、これに克服するためには、勝利するためには、私が王なるキリストをつかまなければならないと信仰を回復することができるわけです。 그럼 그 믿으면은 승리합니다. このことを信じると勝利します。 초대교회가 승리한 비결은 거기에 있었어요. 初代教会が迫害に勝利した秘訣もこれでした。 초대교회 사람들은 어떤 예수님을 믿었냐? 마귀를 멸하신 예수님을 정확하게 알고 믿었습니다. 初代教会の人たちは特にどういうキリストを信じていたのかというと、悪魔に勝利した誠の王なるキリストを正確に信じていました。 그러니까 죽음이 두렵지 않는 で 거예요. すから死も怖くなかったのです。 마귀가 역사하지 못해요. 悪魔がつけ込むことができませんでした。 그러니까 화형을 당하고 뭐 사자밥이 돼도 뭐 웃으면서 순교를 했습니다. ですから闘技場でライオンの餌にさせられ、家計に処せられながらも笑顔で殉教していくのです。 그걸 보고 황제들이 깜짝 놀란 거죠. そしてその姿を見て皇帝たちは驚きました。 로마 병사들이 보면서 그걸 보고 감동받은 것이죠. ローマの兵士たちもその姿を見ながらむしろ感銘を受けたのです。 아니 도대체 이 사람들이 왜 죽음도 무섭지 않는가? 一体この人たちはどうして今死んでいっているのに死さえ恐ろしくないのか。 또 가장 그리스도를 많이 믿었던 때가 200년대인데 그때는 전염병이 굉장히 로마에 굉장히
로마 제국에 전염병이 굉장히 많이 일어났었습니다. また最もキリスト教が広まったのが200年代でしたが、その時のローマ帝国には伝染病が広まっていました。 가족도 다 전염병에 걸리면 가족을 놔두고 환자를 놔두고 다 도망가는 때였어요. 家族が伝染病にかかってしまったら、家族も自分がうつってしまうので、もう看護することをやめて逃げ出してしまうような、そういうひどい状況でした。 아니, 걸리면 죽으니까. なぜならうつってしまったら死んでしまうからです。 근데 기독교인들은 가족이 이 전염병에 걸리는데도 가족을 버리지 않고 가족을 잘 돌봐주고 치료해줘요. ですがクリスチャンは自分の家族が病気になっても見捨てないで最後まで世話をしてあげます。 우리도 낫기도 하고. そしたら実際に治るケースもありました。 그러니까 사람들이 감동을 받는 것입니다. ですから人たちがそういう姿を見て感動を受けたのです。 사랑이 있어서 그런 뿐이 아니라 그 죽음이 무섭지 않으니까 그렇다. これはキリストの愛があったからというのもありますが、彼らが死の恐怖を恐れていなかったからです。 그리고 가족을 또 버리고 한 이웃 사람들을 가서 돌봐줬어요. また自分の家族はもちろんのこと、他の家族に見捨てられてしまった隣人のところにまで行って看病をしてあげました。 도대체 왜 그렇게 담대했냐? どうしてそんなに大胆だったのか。 왕이신 그리스도를 초대교회는 가장 강조했습니다. 初代教会は王なるキリストを一番強調していたからで 우리도 す。 아무리 자기가 약하고 두려움이 많더라도 왕이신 그리스도를 자꾸 생각해보고 예수님은 사단을 멸했다, 이 죽음의 세를 붙잡은 마귀를 멸했다는 걸 자꾸 자기 생각해보면 강해집니다. 私たちもいくら自分が弱かったとしても、王なるキリスト、悪魔サタンのすべての力に勝利者キリストを考えるとき、私たちも強くなることができます。 이게 두려움이 착 들어오면요 귀신이 들어갑니다. 恐れてしまうとそこに悪霊が働きます。 귀신 들린 사람들이 갑자기 등장한 두려움이 들어와가지고 귀신이 들어가는 거예요. 悪霊に疲れてしまう人というのは1日2日で急になってしまうのではなく、ずっと恐れに縛られた結果そうなってしまうのです。 그럼 우상 숭배하면 그런 사람들이 많이 나오죠. また偶像崇拝する家系には特にそのような人たちが 우상 多いです。 숭배할수록 두려움이 옵니다. 偶像崇拝をするほど恐れがきます。 그 악령들은요 두려움을 줘요. 悪霊は恐れを与えます。 그래서 이 정신병이 되는 것입니다. その結果精神を病んでしまう、精神疾患にまでなってしまいます。 그러면 어떻게 하면 치유됩니까? ではどうすれば癒されますか？ 마귀 멸하신 그리스도를 내가 믿으면 치유되는 거예요. 悪魔に勝利した王なるキリストを信じるときに癒されます。 담대함이 생깁니다. 大胆さが生まれます。 담대함이 되면 정신병이 치유돼요. 大胆になると精神の病が癒されます。 여전히 두려움이 있는데도 무슨 좋은 약을 먹어서 치유돼도 또 걸릴 수밖에 없는 依然 거예요. として根深い恐れがあるのに、いくら薬を飲もうが、いくら治療をしようが、結局は元通りになってしまうのです。 근데 놀랍게도 아직까지도 의학이 발전해도 두려움을 이기는 약은 없어요. ですが驚くべきことに、こんなにも医療が発達していますが、恐れをなくす薬というのはまだありません。 그 두려움을 이기는 유일한 길은 왕이신 그리스도, 사탄의 머리통을 박살내신 왕이신 그리스도를 내가 믿는 것입니다. 恐れに打ち勝つ唯一の方法は、死の力を持つ悪魔サタンを踏み砕いた王なるキリストを信じることです。 해방이 됩니다. すると解放されます。 아무것도 두렵지 않아요. 何も恐ろしくありません。 그게 우리가 받은 구원이에요. これが私たちのいただいた救いです。 예. 모든 우리 사랑하는 성도들이 두려움에서 해방되기를 주의 이름으로 축원합니다. 愛する生徒の皆さん全員が恐れから解放されることを信じます。 사단의 머리를 깨뜨리신 그리스도를 굳게 붙잡기를 주의 이름으로 축원합니다. 悪魔の頭を踏み砕いたキリストを固く信じることを願います。 또 마귀는 자꾸 죄를 지켜야 합니다. また悪魔は罪の力を持って罪を犯させます。 그 죄를 지켜야 하는 마귀를 멸하시는 분이 바로 그리스도십니다. ですが罪を犯させる悪魔の仕業を打ち砕いた方が王なるキリストです。 죄를 짓는 자는 마귀에서 났나니 마귀는 처음부터 범죄함이라. 罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。 하나님의 아들이 오신 것은 마귀의 일을 멸하려 오심이라. 神の御子が現れたのは悪魔の仕業を打ち壊すためです。 요한일서 3장 8절 말씀이에요. 第10ヨハネ3章8節です。 자꾸 내가 죄의 유혹에 걸리고 돈 있는데도 뭐 이렇게 훔쳐오고 막 그런 사람이 있어요. 自分が罪を犯したくないのにやってしまう、あるいは常習犯になってしまって手元にお金があるにもかかわらず盗んでしまうという人もいます。 중독이 되는 게 있단 말이죠. つまり頭壁にがついてしまったり中毒になってしまうというのがあるので 그게 す。 영적인 문제란 말이죠. そういう罪は霊的な問題 즉 です。 마귀에서 오는 문제란 つ 말이죠. まり悪魔によって与えられた問題です。 그건 내가 어떻게 못 하는 거예요. それは自分ではどうすることもできません。 예수 그리스도가 그 죄를 지켜야 하는 마귀를 멸하셨다는 것을 굳게 붙잡을 때 치유되는 で 것입니다. すがイエス・キリストが罪を犯させる悪魔サタンを完全に踏み砕いて勝利したということを信じるときに、罪を犯させるサタ
サタンの力に勝利することができます。 마약 환자 그거 못 고칩니다. 例えば薬物依存症、自分では治せません。 그런데 예수 그리스도를 영접했는데 마약이 싫어져 버렸어요. しかしイエス様を受け入れて信じたら薬物をするのが嫌になった。 마귀를 이를 멸하신 그리스도가 들어왔으니까. なぜなら悪魔の仕業を打ち壊したキリストがその人のうちに宿っているからです。 그렇게 주님은 우리를 사단에서 해방시켰는데 즉 죽음의 두려움을 갖다 주는 사단, 죄를 짓게 하는 사단, 이 마귀를 해서 해방시켜 주셨습니다. イエス様はこのように死の力を持つ悪魔、恐れの力を持つ悪魔、罪の力を持つ悪魔から解放してくださいました。 그래서 전도자로 만들려고요. そして私たちを伝道者にするためです。 세계복음화의 주역이 되도록 世界福音化の主役にするためです。 강한 사람으로 만들게 하는 強 것입니다. くするためです。 아멘. 두 번째입니다. 그 구체적으로 그러면 그 왕이신 그리스도를 우리가 어떻게 누리느냐? 2つ目です。では具体的にこの王なるキリストをどう味わえばいいでしょうか。 예수님께서는 이렇게 말씀하셨습니다. イエス様はこう言われました。 요한복음 15장 5절에 내가 포도나무고 너희는 가지다. ヨハネ15章5節、私はブドウの木であなた方は枝です。 가지는 뭘 하는 게 아니죠. 그냥 붙어만 있으면 된다. 枝は何か自分でするわけではありません。ただブドウの木につながっているだけで 즉 す。 내 안에 오신 그리스도를 내가 믿는 것입니다. すなわち私のうちにおられるキリストを信じることです。 내가 내 안에 이미 그리스도가 오셨어요. 私のうちにすでにキリストがおられます。 성령으로 오셨어요. 聖霊様としておられま 그래서 す。 신학적으로 보면은 성령으로 인해서 그리스도와 연합됐다 이렇게 말합니다. このことを神学的に聖霊によってキリストと結合したと言います。 성령이 들어오셨어요. 聖霊様が私たちのうちにおられ 예수님 ます。 믿는 순간에 성령이 들어오셔서 예수님과 하나 되도록 해주셨습니다. イエス様を信じる瞬間、キリストが聖霊様が入ってこられて、キリストと私たちを一つに結合してくださいました。 그 축복을 24시간 누리는 것입니다. その祝福を24時間味わうことです。 연약한 사람일수록 그걸 더 누리는 것입니다. 弱い人ほどこの結合を味わってください。 갈라디아서 2장 20절에 ガラテヤ2章20節、 내가 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 사는 것이 아니요 오직 내 안에 그리스도께서 사시는 것이라. 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 자신을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이니라. 私はキリストと共に十字架につけられました。もはや私が生きているのではなく、キリストが私のうちに生きておられるのです。今私がこの世に生きているのは、私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によっているのです。 내가 막 죽으려고 하는 노력하는 게 아닙니다. もう自分が消えなければ、死んでしまわなければと努力するのではありません。 내가 안 죽어서 그렇다 막 노력하는 게 아니에요. 自分が消えてないから、自分が死んでいないからこうなんだと何か努力するわけでもあ 여기 りません。 말씀에 뭐래요? 믿음이라고 했어요. 하나님의 아들을 믿는 믿음 안에서 사는 것이다. 御言葉には何とありますか？神の御子を信じる信仰によっているのです。 나를 위해서 자기 자신을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이 바로 내가 죽은 것을 아는 것이 믿는 것입니다. 私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によって生きることが、私がいなくなってただキリストだけが生きておられることです。 이미 예수님과 함께 나는 죽었다는 걸 믿는 것이에요. すでにキリストと共に私は死んだということを信じること 내 で 안에 す。 그리스도께서 사신 것을 믿는 私 것입니다. のうちにはただキリストだけが生きておられることを信じることです。 그러면 성령 충만이 되어져요. その時に聖霊10万を受けます。 이 성령 충만을 주시겠다는 것도 약속입니다. 聖霊10万をくださるというのも努力ではなく約束です。 그걸 믿는 것이 믿음으로써 충만이 되어지는 約 것입니다. 束を信じる信仰によって聖霊10万になります。 오직 성령이 너에게 임하시면 しかし聖霊があなた方の上に臨まれるとき、 너희가 권능을 받고 あなた方は力を受けます。 예루살렘과 온 유대와 사마리아 땅까지 내 증인이 되리라. そしてエルサレム、ユダヤとサマリアの全土および地の果てにまで私の証人となります。 이미 성령을 받았고 우리는 그리스도 하나가 되었습니다. もう聖霊様を受けましたし、私たちはキリストと一つになりました。 예수 그리스도의 우리 주님의 신분이 나의 신분이 됐어요. キリストの身分が私の身分になりました。 하나가 되기 때문에. 一つになったからで 그래서 す。 우리는 하나님 자녀, 하나님을 아버지라 부른단 で 말이에요. すから私たちもイエス様と同様、神様の子供になりましたし、神様をお父さんと呼ぶことができます。 구약 시대 때 누구도 하나님을 아버지라 부르는 사람이 まだこ 없었습니다. の結合がなかった旧約時代には、その誰も神様をお父さんだなんて呼ぶことはできませんでした。 하나님의 외아들이신 예수님만 아버지라 불렀어요. ただ神の御子であるイエス様だけが父と呼ぶことができました。 그래서 우리도 하나님을 아버지라 부르는 거죠. ですが、そのキリストと結合して私たちも神様をお父さんと呼びます。 우리를 양자로 삼았어요. 私たちを養子にしてくださいました。 예수님의 신분이 나의 イ 신분이. エス様の身分が私の身分 예수님의 です。 권세가 나의 권세. イエス様の
の権威が私の権威です。 우리도 사탄을 이기고 私たちもサタンに勝ちます。 흑암을 이기고 暗闇に勝ちます。 그런 어마어마한 이 축복을 우리 다 받았단 말이에요. このような素晴らしい祝福を私たちは全部いただきました。 그래서 하나 되었다는 것을 자꾸 믿고 의식하고 누리는 것입니다. ですからキリストと一つになったということを思い起こして認識して覚えていましょう。 오늘 달라고 기도하지 말고 그 믿음을 누리는 기도를 하시기를 주의 이름으로 축원합니다. 何かをくださいと求める祈りよりは信じることを味わう信仰の祈りをすることを願い 다 ます。 받았단 말이죠. 私たちはもうすでに全部受けているからで 예수 す。 그리스도가 내 안에 오셨음을 믿는 자꾸 감사하는 기도라는 거예요. イエス・キリストが私と共におられるすべてを得たということを認識して覚える祈りをしていきたいと思い 성령이 내 ま 안에 す。 들어오신 것을 자꾸 감사하고 믿는 것입니다. 聖霊様が私のうちに生きとられることを認識して感謝して喜ぶことです。 시간을 정해놓고 기도하고 시간을 정해놓고 時間を 기도하고 決めて祈り、 또 호흡도 하면서 呼 기도하고 吸しながら祈り、 무시로 기도하는 것입니다. また常時で祈ります。 운동하면서도 기도하고 運動しながらも祈ります。 그리고 기도를 누리는 것입니다. このように祈りを味わうことです。 아침에 일어나서 또 누리고 朝起きても祈ります。 자기 전에도 누리고 寝る前にも味わいます。 그럴수록 강해집니다. そうなるほど強くなります。 나를 강하게 되는 것은 바로 그리스도를 누리는 만큼 강해집니다. 自分はどうやって強くなれるのか、キリストを味わうほど強くなります。 그래서 그리스도의 그 직분을 우리가 누리도록 하도록 우리에게 그렇게 하나님께서는 하시는 것입니다. それはなぜ私たちと結合の祝福をくださったのかというと、キリストの務めを私たちに任せてくださるためです。 세 번째 그러면은 그리스도의 직분을 우리에게 맡겨주셨단 말이죠. 3つ目、キリストの務めが私たちに代任されました。 예수 그리스도의 신분이 나의 신분, 예수님의 권세도 나의 신분, 권세가 돼서 이제는 직분까지 주셨어요. キリストの身分が私の身分、キリストの権威が私の権威になって、今度はキリストの務めまで私たちに任せてくださいました。 그러니까 도저히 내가 믿어지지도 않는 거죠. 그래서 그 2장 9절에 베드로전서 2장 9절에 그러나란 말은 내가 도저히 그럴 사람이 아니다 이거죠. 그러나 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어 그 기이한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하심이라. これは本当に信じられないことですね。自分の姿を見るととてもそうは思えないですからだからこそしかしと言われています。あなたがそうであってもしかしあなた方は選ばれた種族、王である祭司、聖なる国民、神の所有とされたためです。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 자, 왕이란 말은 왕이란 것은 거듭 말씀드리지만 사단을 이기는 이 유일한 그 직분입니다. 王の務めは何でしょう。繰り返しますが、悪魔に打ち勝つ唯一の務めです。 특히 사탄의 주 전략이 뭐예요? 두려움을 주는 거예요. 悪魔の主な策略は何ですか。恐れを与えることです。 21세기에 우리 사는 사람들에게 참 두려움병이 있습니다. 21世紀の現代人の一番の病は恐れという病気です。 사탄이 공격하는 거예요, 그렇게. 悪魔がその手段で攻撃してきます。 두려움 속에 살도록요. 恐れ、怖い、恐れ、その中で不安の中で生きるようにし 그 ます。 존재를 이겼어요. ですが、その存在に勝利しました。 우리는 그 존재를 이기는 사람이에요. 私たちはその存在に勝利するものです。 교회 오는 사람들은요, 교회 예배드리는 사람들, 하나님 자녀들은 두려움을 이기는 사람들이에요. ですから礼拝するクリスチャンたちは恐れに勝利する人たちです。 전에는 다 두려움병이었지만은 예수를 믿고 나서 교회에서 신앙생활하는 사람은 두려움을 이기는 사람들이에요. 前はみんな恐れの病気にかかっていましたが、教会の中で信仰生活をする神様の子供はみんな恐れに勝利しています。 그래서 교회 특징이 뭐냐? 교회가 뭐냐? 바로 내 이 반석에 내가 내 교회를 세우라. 음부의 원사가 너를 이기지 못하리라. 이렇게 예수님께 말씀했어요. 教会の特徴は何でしょうか。イエス様は私の岩の上に私の教会を建てます。ハレスの門もそれには打ち勝てませんと言われました。 절대 마귀는요 교회만은 못 이겨요. 悪魔は決して教会には勝てません。 그래서 건물을 여기서 말하는 것이 아니고 우리 성도를 말합니다. それは建物のことを言っているのではなく、皆さん生徒一人一人のことを言っています。 성도만은 마귀는 이길 수 없어요. 生徒ばかりは悪魔は手出しできません。 성도만 마귀를 이기는 존재입니다. 生徒だけが悪魔に勝利する唯一の存在です。 아멘. 교회만 이길 수 있단 教 말이죠. 会だけが勝つことができます。 그리고 교회냐 아니면은 정신병원이냐 둘 중에 하나밖에 없어요. 21세기는. ですからこの21世紀精神疾患の時代は教会か精神病院か2つに1つしかありません。 뭐 극단적으로 말하면은 교회에서 예수 그리스도를 믿는 사람이 될 것인가 아니면 정신병원으로 갈 것인가 두 길밖에 없다니까. 教会でイエス様を信じる強い人になるか、あるいは精神科にかかるか、2つに1つしかない時代です。 범죄 시대이기 때문에 이제는 뭐
그리스도를 정말 믿을 것인가 아니면 형무소에 갈 것인가 두 길밖에 없어요. また犯罪の時代ですから、キリストを信じて勝利するか、あるいは刑務所に行くか、2つに1つしかありません。 그래서 정말 복음이 왜 교회가 필요한지, なぜ福音が、教会が必要なのか、 성도가 얼마만큼 복인지, 私たち生徒がどれほどの祝福なのか、 마귀를 이기는 존재입니다. 悪魔に勝つ存在です。 너희는 마귀를 이기는 왕 같은 사람이다. イエス様は、あなた方は悪魔に勝つ王だと言われまし 너는 た。 아무것도 두려울 것이 없는 왕이다. あなたは何も恐れることがない王ですと言われます。 지금 이렇게 말씀하시는 今 거예요. こう言われています。 아멘. 아무것도 두렵 수가 없어요. 何にも恐れる必要がありません。 예수를 믿으면서 내가 두렵다. イエス様を信じているのに怖い。 내가 정확한 복음을 잘 많이 못 들어서 그런 거예요. それは正確な福音をよく聞いていないからです。 근데 놀랍게도 21세기 교회는요 왕이신 그리스도를 선포하지 않아요. 実際驚くべきことに21世紀の教会は王なるキリストをあまり語りません。 그 언제 초대교회는 그게 주로 선포했는데 313년에 로마가 이제 황제가 예수 그리스도를 믿었습니다. 初代教会もそうでした。迫害の時には王なるキリストがメインのメッセージだったんですが、313年からは皇帝がキリスト教になります。 이제 박해가 없어졌어요. もう迫害がなくなりました。 그러니까 그 왕이신 그리스도의 말을 없어졌어요. その時から王なるキリストを語らなくなりました。 죄용서해 주는 얘기만. ただ罪の許しのキリストの話だけをするわけです。 복음이 두 가지예요. 確かに福音は2つです。 왕 같은 왕과 제사장 이 두 가지가 복음이에요. 王なるキリストと大祭司のキリスト、この2つが福音です。 근데 성경은 더 왕을 더 말씀을 많이 합니다. ですが聖書はより王なるキリストを強く語ります。 그래야 이기니까요. そうしてこそ勝利するからです。 마귀에서 이기하니까. 悪魔との霊的な戦いに勝利しないといけないか 마귀에게 らです。 졌을 때는 이제 진 문제를 해결하는 것이 세상이란 말이죠. 悪魔に完全に勝利した後は罪の問題を解決する祭司の務めをします。 마귀에게 졌다는 말은 죄를 졌다는 말이란 말이죠. 그러니까 마귀에게 진 문제를 해결하는 것이 세상의 문제란 말이에요. 세상의 일입니다. 지다고 悪 진다. 魔に負けたことによる問題が罪であって、それを解決するのが祭司です。 그러면 왕은 강조하면 매일 죄 짓고 또 용서받고 매일 죄 짓고 용서받고 그런 상황이죠. ですが、この王なるキリストをつかまないと受け身の戦いになってしまいます。ですから犯した罪を許してもらって、また罪を犯してしまってそれを許されての繰り返しです。 늘 두려면서 사는 것이 그 신앙생활이란 말이죠. またいつも恐れて不安の中で信仰生活をすることになってしまいます。 왜 자꾸 예수 믿으면서 두려움이냐? どうしてイエス様を信じていながらも恐れがあるのか。 복음 한쪽만 아니까 그렇단 そ 말이에요. れは福音の片方しか知らないからです。 두려움을 갖다 주는 마귀는 이미 끝났습니다. 恐れを与える사탄はすでに打ち砕かれました。 우리는 승리하는 축복을 받았습니다. 私たちは勝利の祝福を得ました。 교회는 왕이신 그리스도를 선포하는 것이 교회의 특징이에요. 教会の特徴は王なるキリストを述べ伝えることです。 우리 개신교가 오기 전에는 로마 카톨릭하고 정교회만 있었어요. まず宗教改革が起こる前はローマカトリックとギリシャ正教会だけがありました。 로마 카톨릭의 특징은 뭐냐면 하여튼 예수님께서 십자가에 죽으신 거 그게 주 내용입니다. ローマカトリックの主な内容はイエス様の十字架です。 근데 정교회는 특징이 뭐냐? 예수님 부활한 것이 특징이에요. ですがギリシャ正教会の特徴はイエス様の復活でした。 즉 왕을 강조합니다. つまり王を強調したわけです。 근데 그 로마 정교회의 그 정교회 역사는 길어요. 그 1400년까지 그 국가가 계속 존속했습니다. ですから正教会の歴史の方が長いです。1400年代まで東ローマ帝国は生き延びました。 근데 로마 제국은 400년 AD 400년에 멸망받았어요. ですがローマカトリック、つまり西方教会の方は400年代に滅亡しています。 동로마 제국은 1400년까지 이 나라가 있었는데 서로마 제국은 400년경에 멸망했다 이 말이죠. 正教会、つまり東方教会は1400年代まで存続しましたが、このローマカトリックの西方教会、西ローマ帝国は400年代に滅亡しています。 왕을 강조하면은요 승리합니다. このことからも分かるように王を強調すれば勝利します。 왕을 잘 모르면요 예수 믿으면서 자꾸 얻어 터져요. 王なるキリストが分からないとイエス様を信じていながらもやられてしまいます。 두려움이 잡힌단 말이에요. 恐れにとらわれてしまいます。 예수 믿었는데도 무당됐다. イエス様を自分も前はイエス様を信じてましたが今は霊媒師ですとか、 그 사람들은 다 왕이신 그리스도를 몰라서 그런 거예요. そんなことを言う人たちはみんな教会に行っていた時に王なるキリストが分からなかったから 특히 です。 일본에서 신앙생활을 하면 정말 왕이
왕이신 그리스도를 알아야 합니다. 特に日本で信仰生活をするためには本当に王なるキリストを信じないといけません。 초기에 얘기인데 어떤 성도는 우리 교회 처음 와가지고는요, 자기 어려움을 얘기했어요. 福音宣教協会の初期の時でしたが、ある生徒が来て自分の苦しみを打ち上げました。 일본에 와서 이제 신앙생활을 하는데 자기가 이렇게 머리를 감고 세수를 하면 누가 자기를 옆에서 쳐다보는 것 같다고. 韓国の方ですが、日本に来て、そして日本で信仰生活をしているけれども、例えばお風呂に入って散歩をしている時とか、誰からの視線を感じるというわけです。 옆에서 사람은 쳐다본 것 같다 이거죠. 誰か隣で自分を見ているようだと感じるわけで 그러니까 す。 무서우니까 끝날 때까지 3% 다 끝날 때까지 눈을 안 뜬대요. ですから本当にすぐ近くに誰かがいるような気がして、もうシャンプーを洗い終わるまで怖くて目を開けることができません。 물론 한국에서 신앙생활 하다 온 사람이에요. もちろんずっと信仰生活をしていた人です。 그래서 제가 왕이신 그리스도를 얘기했습니다. それで王なるキリストを話しました。 뭐 아주 지금처럼 강하게는 안 했습니다만은 얘기를 했단 말이에요. 今でも今ほど強くは言いませんでしたが、それでも王なるキリストを言いました。 근데 그게 사라졌어요. そしたらその奇妙な感覚というのがなくなったわけです。 정말 일본에 오면 귀신이 얼마나 많은지 몰라요. 実際日本には本当に悪霊がたくさん働きます。 일본만 아니라 전 세계 한국도 많고 세계 마귀는 지금도 손자하고 있습니다. また日本だけではなく全世界で悪魔サタンは今も活動しています。 그 마귀를 멸하게 쓴 왕. その悪魔の仕業を打ち壊した王です。 그분이 나와 하나. その方が私と一つになってい 내 る。 안에 계십니다. 私のうちにおられます。 나도 왕입니다. だから私も王です。 그것을 누릴 때 정말 우리는 놀라운 전도자 역할을 할 수 있습니다. そのことを味わうとき、私たちは驚くべき伝道者の役目を果たすことができます。 두 번째로 사업도 뭐 사업하는 사람도 그 담대함이 있어야 사업이 성공하는 で 거죠. すから事業をなさる方も大胆さがあってこそ事業で成功することもできるでしょう。 공부하는 학생도 담대함이 있어야 공부를 잘할 수 있어요. また勉強する学生も大胆に上を狙ってこそ勉強することができます。 실컷 열심히 공부해가지고 좋은 직장 갔는데 뭐 우울증 걸려서 뭐 그만두고 집에 있는 사람들이 한두 명이 아니 일본은. また社会人になってせっかく一生懸命勉強して就活して入社したにもかかわらずすぐ鬱になったり、あとは恐れにとらわれてしまって引きこもってしまっている人たちもたくさんいるわけです。 왕이신 그리스도를 모르니까 그런 거예요. 王なるキリストがわからないからです。 오직 해답은 왕이신 그리스도입니다. ですが唯一の回答はただ王なるキリストだけです。 또 우리는 제사장이에요. また私たちは祭司です。 제사장은 뭐냐? 죄를 용서해 주는 역할을 하는 祭司 사람이에요. は罪を許す役目を持っています。 요한복음 20장 23절에 ヨハネ20章23節 너희가 누구의 죄든지 사하면 사해질 것이요 누구의 죄든지 그대로 두면 그대로 있으리라 하시니라. あなた方が誰かの罪を許すならその人の罪は許され、あなた方が誰かの罪をそのままに残すならそれはそのまま残ります。 그 말은 뭐냐? 예수님이 네 죄를 용서했다는 것을 복음을 전하면은 그 사람 죄가 용서해진다 이 말이에요. どういうことかというと、私たちがあなたの罪をキリストが許しましたよという福音を伝えることによって相手の罪が許されるということです。 예수님이 십자가에서 우리 인간의 죄를 용서했다는 것을 전하면 그 사람은 그 믿음에 용서받는단 말이에요. イエス様が十字架で私たち人間の罪を許されたことを伝えて相手が信じれば相手の罪は許されるでしょう。 베드로전서 2장 24절에 친히 나무에 달려 그 몸으로 우리 죄를 담당하셨으니 이는 우리로 죄에 대하여 죽고 의에 대하여 살게 하려 하심이라. 그가 책찍이 맞음으로 너희는 나음을 얻었나니. 第一ペテロ2章24節、そして自分から十字架の上で私たちの罪をその身に負われました。それは私たちが罪を離れ義のために生きるためです。キリストの打ち傷のゆえにあなた方は癒されたのです。 즉 내가 죄를 용서받았던 것을 믿는 치유가 됩니다. 罪が許されたことを信じる瞬間癒されます。 예수님께서는 병이 걸린 사람한테 네 병이 나았다 이런 말씀보다는 네 죄가 용서받았다 이렇게 말씀했어요. イエス様は病人を癒すときにあなたの病気は治りますというよりはあなたの罪は許されましたと言いました。 물론 의학적으로 이게 무슨 문제가 있어서 오는 병도 있지만 죄 때문에 오는 병도 많이 있습니다. というのは医学的な問題で起こる病もありますが、罪の結果としてやってくる病もあります。 어떻게 하면 치유됩니까? どうすればそういった霊的問題による病を癒しますか？ 예수님께서 십자가에서 내 죄를 다 용서했다는 걸 믿으면 치유돼요. イエス様が十字架で私のすべての罪を許されたことを信じるときに癒されます。 그걸 안 믿으니까 자꾸 그 죄 때문에 오는 병이 오는 거란 말이에요. このことを信じないので罪による病が来てしまうのです。
예수 그리스도의 십자가에서 다 끝냈다. ですがイエス・キリストが十字架で全てを完了した。 그걸 믿고 감사하는 거죠. このことを信じて感謝することです。 그리고 그 죄를 다시 짓지 않도록 노력 어떻게 했냐? 왕이신 그리스도를 누리는 것입니다. そして今度はもうその罪を犯さないように、今度は王なるキリストを味わうことです。 왕이신 그리스도를 못 누리니까 마귀에게 져서 지는 죄니까요. なぜなら王なるキリストを味わえば罪を犯させる悪魔に勝利することができるからです。 그래서 이 선교사들은 가면은요 교회를 세우고 병원을 세우고 학교를 세웁니다. ですから宣教師というのは宣教地に行くと教会を建て、病院を建て、学校を建てます。 근데 그냥 병만 고치는 그런 병원 얼마든지 있어요. ですが病気だけを治す病院なら他にもいくらでもあるでしょう。 근데 병원 가서 다 병이 고쳐지는 게 아니에요. また病院に行ったからといってどんな病気でも治るわけではありませ 똑같은 ん。 병원인데 어떤 병원은 잘 낫은 병원이 있어요. 例えば同じ病院だけれどもこの病院に行けば治るという病院があります。 그 이유가 뭐냐? 예수 그리스도를 믿는 사람이 운영하는 병이라든가 의사가 그런 사람일 경우는 병을 잘 고칩니다. その理由はイエス・キリストを信じる医者が治す場合はよく治ります。 근데 더 중요한 것은 그 병을 이 병의 원인에 대해서 얘기를 해주는 것입니다. でも何よりも大事なことはその病気の本当の原因を話すことです。 의학적으로는 병도 있지만은 육체적으로는 병도 있지만은 죄 때문에 병도 있다. 医学的な肉的な原因による病気もあるけれども霊的な病気もある。 인간에게 죄가 없는 사람이 하나도 없습니다. なぜなら人間には罪のない人は一人もいないから。 그래서 예수님께 십자가에서 달리셨다. だからイエス様が十字架にかけられて罪を許してくださった。 건강한 자에게는 의사가 필요 없지만은 健康な人に医者はいらないけれど、 이 죄인에게는 내가 죄인을 구하러 왔다. 同じようにイエス様は私は罪人のために来たのですと言われました。 병자에게 의사가 필요하듯이 나는 죄인을 구하러 왔다고 그랬습니다. 医者が必要なのは病人であるように私も罪人のために来ました。 내가 죄인인 것을 알고 예수님께서 십자가에 죽으셨다는 걸 믿으면 치유되는 것입니다. 自分が罪人であることを知ってイエス様が罪を許されたことを信じるときに癒されます。 그게 복음이에요. これが福音です。 아멘. 왕이신 그리스도 전에서 두려움에 살고 막 이렇게 두려움에 사는 사람 너무 많지 않습니까? また王なるキリストを伝えて恐れの中で生きる人を解放します。 심지어 막 보이기도 하고 들리기도 하는 사람도 많아요. しまいには本当に恐怖症に取りつかれて何かが見えたり聞こえたりする人たちがたくさんいます。 매일 저녁에 악몽에 시달리는 사람도 많다. 毎晩悪魔に苦しむ人もたくさんいます。 예수님이 왕이신 그리스도를 왕이셔서 사탄을 멸했다는 말씀을 전해줌으로써 마귀를 멸했다는 것을 치유되는 것입니다. イエス様が王なるキリストとしてあなたを苦しめる悪魔を打ち砕いたということを伝えるときに完全に解放されます。 죄책감에 시달리기도 하고 병에 시달리는 사람 많아요. また罪悪感に苦しんだり病気に苦しんでいる人たちがたくさんいます。 의외로 양심적인 사람일수록 그런 사람이 많다. 意外と良心的なほどそういった重荷に苦しみます。 보통 사람은 별로 죄의식도 없는데 양심적인 사람일수록 그게 굉장히 예민합니다. 他の人よりも良心の強い人というのは罪意識に苦しみます。 그거 어떻게 해볼 수도 없어요. それは自分でもどうすることもできません。 예수님이 십자가에 다 죄를 용서했다. ですがだからこそイエス様が十字架で全ての罪を許された。 믿으면 치유돼요. 信じるときに癒されます。 아멘. 또 세 번째로 선지자직입니다. また3つ目の務めは預言者の務めです。 선지자라는 것은 복음을 전해주는 직무입니다. 預言者は福音を伝えることです。 근데 단순히 예수 믿어라 그러면 구원받는다 이렇게 짧은 말에도 구원이 오지만은 もちろんイエス様を信じなさい、そうすれば救われますという短いメッセージでも救われますが、 예수님께서는 우리에게 너희는 가서 모든 족속을 제자 삼아라 이렇게 イエス様 말씀하셨어요. はそれよりもあなた方はあらゆる国の人々を弟子としなさいと言われました。 제자라는 것은 예수님을 잘 알고 잘 믿는 잘 알고 그 왕직도 알고 세상도 알고 내가 그런 사람이 됐다는 것도 아는 것입니다. 弟子というのはイエス様のことを王であり大祭司であり預言者であることをよく知って、私も王であり祭司であり預言者であることをよく知っている人です。 그렇게 되려면은 가르쳐 줘야 한단 말이에요. そうなるためには教えなければなりませ 그래 ん。 구원의 길이라든가 복음 편지를 가지고 가르쳐 주는 것이에요. 救いの道や福音の手紙を通して教えるわけです。 가르쳐 주라. 教えなさい。 그러면 가르쳐 준다는 것은 그만큼 배울수록 그 사람 알수록 강해집니다. そして教わって知れば知るほど強くなります。 많은 사람을 전도하는 것도 중요하지만은 소수라도 정말 제자로 만드는 것이 아주 큰 전도 방법입니다. たくさんの人を広く伝道することも大事ですが、少数の人を深く教えて弟子にすることもとても素晴らしい伝道運動です。 그리고 또 특별히 이 선지자직이라는 것을 알아서 학교를 주로 세웠습니다. 特に宣教師というのは預言者職として学校をよく建ててきました。 그래서 이
첫 번째 학교는 전부 다 교회에서 세운 で 학교들이었습니다. すから一番最初の学校はすべて教会が建てた学校です。 수도원을 세워가지고 거기서 가르쳤어요. 수도사들이 学校の一番の原型は修道院でした。修道院で教えたわけです。 목적이 뭐냐? 전도 선교를 위해서. 目的は伝道宣教のために。 거기서 수도사가 된 사람들이 해외 가서 누구에게 복음을 전했냐면 왕이나 귀족들에게 복음을 そ 전했습니다. こで修道士になった人たちが海外に行ってどんな人たちに伝道したかというと、王や貴族に伝道しました。 그리고 그 사람들이 믿으니까 한 나라가 금방 속히 기독교로 바뀌었습니다. 権力者がイエス様を信じると、一つの国が速やかに丸ごと福音化されました。 그게 전도 방법입니다. これが伝道方法です。 우리가 기왕 전도하는 것 물론 이 유대교에서 핍박을 받음으로써 다 예루살렘 유대에서 다 흩어질 수밖에 없었어요. 私たちの伝道はどうあるべきでしょうか。例えば初代教会がユダヤ人から迫害を受けたことによって、それまでエルサレムにとどまっていたのが全世界中に散らばることになりました。 비행기도 없고 뭐 교통수단도 없는데도 이 예루살렘에서 시작한 그 복음이 64년경에는 AD 64년 불과 30년 후에는 이 로마도 많은 크리스찬들이 믿었습니다. その結果、当時は飛行機も便利な交通手段も何もなかったんですが、わずかこのエルサレムで始まったこの福音運動がわずか30年後の、紀元後64年頃にはローマにまでたくさんのクリスチャンがいるほどに成長していったのです。 핍박이 심하니까 갈 수밖에 없어요. 거기까지. というのも、このエルサレムであまりにも迫害が激しいので、全世界中に出ていくしかありませんでした。 그래서 자기들은 복음을 전하는 거예요. そして出ていった先で福音を伝えたのです。 강해졌으니까 복음을 전하는 거예요. 自分が福音を刻印しているので伝えました。 근데 AD 64년부터 313년까지는 주로 어떤 복음이냐, 어떤 전도했냐면 위에 사람에게 올라가는 전도, 다 복음화가 됐어요. 로마까지. ですが、その後のローマ迫害、ローマ帝国による迫害があってからはどういう伝道をするようになっていたのかというと、トップの権力者たちに福音を伝える伝道を始めていきま 다시 した。 말해서 옆으로 흩어지는 전도는 금방 순식간에 할 수 있어요. 横に広まる伝道はすぐすることができます。 다시 말해서 이웃 사람에게 전도는 간다는 자기 위에 사람에게 저 가장 회사라면은 사장에게까지 복음 전하는 거 그게 시간이 걸리는 거예요. 例えば隣人に伝道するのは簡単ですが、自分の上の人、例えば会社だったら一番トップの社長にまで伝道するというのは時間がかかるでしょう。 북한도 복음만 들어갑니다. 북한에서 이게 중국으로 온 사람한테 이게 복음 전해서 얼마든지 북한도 전도되지만 김정은 전도하는 것이 어려운 거예요. 例えば一番伝道宣教の壁が分厚い北朝鮮だって脱北者に福音を伝えるなどすれば、その横の伝道はすぐにすることができます。ですが、その北朝鮮の金正恩に伝道するとなると大変時間がかかるわけです。 그래 바뀐단 말이죠. でもそうなってこそ変わるでしょう。 그 250년 걸렸어요. ローマ帝国の場合はこの時間が250年かかりました。 이 예루살렘에서 노마까지 가는 데는 30년밖에 안 되는데 노마에 와서 노마의 황제까지 복음을 전하는데 250년 걸렸단 エ 말이에요. ルサレムからローマにまで伝わるの広まるのは30年で済んだんですが、ローマにまで広まった福音がローマ皇帝のところまで上るまでには250年かかったのです。 모르니까 그렇게 걸린 거예요. もちろんなかなか手探りだったので時間もかかったと思います。 핍박을 받으니까 이거 이렇게 일단 다 죽겠다. 이제 깨달은 거예요. 위에 사람만 복음을 전해야 살 수 있다는 것을 이제 아는 거예요. 彼らはどうやってサミットへの伝道を悟ったのかというと、あまりにも迫害がひどいので、このままでは私たち全員が死んでしまう。この迫害を止めるためにはどうすればいいのか。そうだ、皇帝を変えなければならないと考えたわけです。 근데 놀랍게도 노예들이 처음에 예수를 믿었어요. 驚くべきことに最初クリスチャンたちというのは奴隷階級に多かったです。 물론 귀족도 있었지만은 거의 귀족이 없고 노예들이었어요. もちろん貴族や貴婦人たちもいたんですが、奴隷階級がたくさんいました。 로마 안에서는. ローマの中では。 근데 예수를 믿고 나서 이 노예가 해방이 돼요. ですがイエス様を信じてからはこの奴隷だった者たちが解放されるようになりました。 군인이 됩니다. 解放奴隷として今度は軍人になり 근데 ます。 군인이 돼가지고 출세를 해요 또. 軍人になったと思ったらどんどん出世します。 그래가지고 상당히 높은 지위까지 올라가요. そして非常に軍人の高い地位にまで上り詰めました。 그때부터 눈이 열린 거예요. その時から彼らは目が開かれるようになりました。 하나님께서 나를 이렇게 출세시키는 것은 전도하라는 거구나. そうだ、神様が私を出世させているのは権力者に福音を伝えるためだ。 그래서 200년 대는 이미 많은 황제들이 기독교에 대해서 호감을 가진 황제들이 많았습니다. それで200年代に入ると多くの皇帝たちがクリスチャンに親近感を持つようになります。 상당히 높은 사람들이 많이 그리스도를 믿었어요. 皇帝の高い地位の側近にたくさんのクリスチャンたちがいたからです。 이걸 일찍 알았다면 빨리 복음화됐었죠. もしもっと早くこのことを悟っていたらローマ福音化はもっと早かったでしょう。 우리가 연약하더라도요. 내가 복음을 전해서 왜 사람까지 복음을 전해야겠다. 그래야 세계가 바뀐다는 것을 안다면은
빨리 응답이 옵니다. 今私たちの立場が弱かったとしても、トップの人にサミットに福音を伝えてこそ現場が早く丸ごと変わっていくということを悟れば、神様がそのような立場に私を変えていってくださいま 내가 す。 돈을 많이 벌어야 높은 사람을 만날 수도 있고 전도도 하고 그런 사람들을 무례해 줄 수도 있습니다. 自分に経済力があってこそ力のある人たちに伝道することもできるし、会うこともできるわけです。 그 일을 위해서 하나님 능력을 달라고. 神様はそのために力をください。 예수님이 내 안에 살고 イエ 계십니다. ス様が私のうちに生きておられます。 내게 지혜를 주시옵소서. 私に知恵をください。 렘넌트들이 학교 다니면서부터 그 생각을 하고 그렇게 가르친다면 얼마나 큰 인물이 レムナ 되겠습니까? ントたちが学生時代にこのことを覚えて学ぶならば、どんなに素晴らしいレムナントになるでしょうか。 일본에는 미션 스쿨도 많이 日本には 있습니다만 たくさんミッションスクールがあります。 그렇게 가르쳐주는 미션 스쿨이 ですが、そ 없어요. のために勉強しなさいと教える学校、ミッションスクールはありません。 우리 서밋 스쿨이라든가 우리 기리스도 보육원에 우리 보육원 그걸 잘 가르쳐 주기 바랍니다. ですからサミットスクールやキリスト保育園、キリカボ保育室ではよくこのことを教えてください。 그러면 천재 같은 사람이 돼요. すると天才のような人物になります。 노예도 그런 위에 황제 측근까지 올라간다. 初代教会では奴隷の身分だったのに皇帝の側近にまで上り詰めました。 그 능력을 주니까요. なぜなら神様の力が与えられたからです。 우리 이 주변 국가를 보면 우리 한국 보면은요. 한국에는 이승만 같은 사람이 있었습니다. 例えば日本の周りの国、韓国を見てみると、韓国には李承晩大統領のような人がいました。 청년 때 내가 기독교 국가를 만들어야겠다. 그건 꿈이었는데 그건 도저히 불가능한 꿈이었어요. 彼が青年の時に自分がこの国をキリスト教国家にすると思ったのですが、当時の状況では全く不可能なことでした。 근데 기적같이 됐단 で 말이죠. すが奇跡のように実現されたのです。 중국도 손문이라든가 장개석 같은 사람이 전부 다 기독교인들입니다. 中国も孫文や蒋介石などはみんなクリスチャンでした。 그 당시 청나라를 무너뜨리고 내가 민주주의 국가를 만들겠다. 그 꿈 같은 일이에요. 当時秦の国を潰して民主主義の国を作るというのは当時の中国ではありえないことでし 몇 た。 번 실패해서 일본은 몇 번 도망왔어요. 実際に何度も失敗して何度も日本に亡命しています。 두 사람 다 그렇습니다. 二人とも孫文も蒋介石も 그 そうでし 당시에 た。 일본에 있는 기독교인들이 많이 도와줬어요. ですがそんな彼らを当時日本のクリスチャンたちがよく助けました。 근데 정작 일본은 한 명도 그런 사람은 없어요. ですがいざ日本ではそのような国家指導者を一人も立てることができませんでした。 100명이 101대죠. 지금 그 101대 총리가 101대인데 그 101대 될 때까지 한 명도 내가 이 나라 일본을 기독국가로 만들었다는 총리 한 명도 없었다니까요. 今の総理大臣が101代目になりますが、この101人の総理大臣の中で自分が日本をキリスト教国家にするという総理は一人もいなかったわけで 아니, す。 어렸을 때부터 그런 마음만 있어도 되는 건데 幼い頃からそういうビジョンさえあればなるのですが、 여러분 그래서 오늘 제목이 뭐냐면 서밋 전도자들이 되길 바랍니다. ですから今日のタイトルにあるようにサミット伝道者になることを 물론 願います。 옆에 사람들도 옆으로 하는 전도도 많이 땅까지 가는 전도도 해야 합니다. もちろん横に隣人に伝えて地の果てにまで広がる伝道も必要です。 솔직히 뭐 인터넷 시대이기 때문에 금방 할 수 있어요. で 그것이. すが今はこれだけネット時代になってくると広まる伝道はすぐ成していくことができます。 위에 일본의 가장 권력자가 복음화되는 거 그것은요. 그게 가장 중요한 전도예요. ですが上に日本の権力者の層にまで福音を伝えるこの上に上っていく伝道が一番重要な伝道です。 내가 회사에 들어갔다 CEO에게 꼭 복음을 전해서 복음화시켜 내 제자로 만들어야겠다. 自分が入社をしたら CEO に社長に伝道をして必ず弟子にする 그 꿈 같은 일이죠. 夢のような話でしょう。 근데 되어진다니까요. ですがつかめばなります。 그래야 복음화가 됩니다. そうしてこそ丸ごと福音化されま 그런 す。 것을 전혀 우리는 모르고 있어요. ですが全く私たちはそういったイメージがなかったわけです。 하나님이 그걸 하라고 핍박을 계속 주는 거예요. 神様はその目を開かせるために迫害も与えました。 그런데 그렇게 해서 깨달아서 어려움 당해서 깨달으냐 아니면 말씀을 통해서 깨달으냐. ですが迫害を通して苦労してから悟るか、それとも事前に御言葉を通して悟るかです。 예배를 통해서 깨달는 것이. 礼拝を通して悟る方が恵みでしょ 그래서 う。 이제는 처음에 예배 드리기에는 두려움이 있었는데 이제는 두려움도 사라지고 이제는 내가 가장 위에 있는 사람을 내 제자로 만들겠다. 最初は恐れもあったし不安もあったけれども、礼拝して御言葉を聞いていく中で恐れも消えて強い信仰になって自分の組織の一番トップの人に伝道する。 반드시 그 응답이 이루어집니다. そのように決心するとき、必ずそのビジョンは答えられます。 물론 시간이 좀 걸립니다. もちろん時間はかかります。 그래서 믿음이 필요하고 인내가 필요합니다. だから信仰も忍耐も必要です。 그리고 또 연합이 또 필요합니다. また結合が必要です。 반드시 그 응답은 되어집니다. ですが必ずそのビジョンは答えられま 모든 す。 성도들에게 정말 서밋 전도자의 축복을 누리기를 주님 で 축원합니다. すから生徒方全員がサミット伝道者の答えを味わうことを願います。 기도하겠습니다. 하나님 お祈りします。 감사합니다.
父なる神様感謝します。 우리들에게 정말 서밋 전도의 응답을 주시고 私たちにサミット伝道の答えをくださり、 하나님의 약속은 이루어지게 해줄 줄 믿습니다. 神様の約束を成し遂げてくださることを感謝します。 우리들의 연약한 부분들을 고쳐주시고 私たちの弱さを癒してください。 두려움도 죽음의 두려움도 질병 두려움도 다 하나님 이길 수 있도록 축복해 주시고 死の恐れも病の恐れも完全に勝利することができますように。 사단을 멸하시고 모든 질병과 죄를 용서하시고 질병을 고쳐주시는 주님을 찬양합니다. サタンを踏み砕いてすべての病とまた罪を許し癒してくださるキリストを褒めたたえます。 증인으로 서밋 전도자 되게 하여 証 주옵소서. 人としてサミット伝道者になりますように。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。アーメンアーメン。